2025 코리아 빌드 위크 코엑스 박람회에 참여했는데요. 스프라TV 안녕하세요. 스프라 벽난로 최대리입니다. 저희는 이번 2025 코리아 빌드 위크 코엑스 박람회에 참여했는데요. 현장에서 제품을 직접 보고 궁금한 점을 편하게 나눌 수 있었고 고객님들과 소통하면서 참여하길 정말 잘했다는 생각이 들었습니다. 이번 박람회에서는 독일, 프랑스, 이태리 등 유럽 주요 5개국에서 수입한 가장 인기 있는 벽난로를 선보였습니다. 각 나라의 문화가 만들어낸 디자인과 성능을 직접 비교해보시며 꼼꼼히 살펴보시는 분들이 많았습니다. 특히 고화력 모델에 대한 관심이 높았고 실제 만져보니 확실히 다르다라는 반응이 많았습니다. 벽난로는 난방기기를 넘어 집안의 분위기를 결정하는 중심이 되는 제품입니다. 앞으로도 감성적인 공간 그리고 믿고 선택할 수 있는 벽난로 브랜드 스프라가 되겠습니다. 그리고 다음 박람회 일정도 미리 안내드릴게요. 저희는 오는 8월 21일부터 24일까지 일산 킨텍스에서 열리는 박람회에 참여할 예정입니다. 설치를 고민 중이시라면 다음 박람회에서 직접 경험해보시는 걸 추천드립니다. 오늘 스프라 부스에 방문해주신 모든 분들께 감사드립니다.